어제 폭설과 강풍이 겹치면서 하늘길과 교통이 모두 마비됐습니다. 활주로 운영이 한때 중단되면서 167편의 항공기가 결항됐고 10,000명이 넘는 이용객의 발이 묶였는데요. 또 한라산엔 20cm가 넘는 폭설이 내리며 탐방로와 상간도로는 전면 통제됐습니다. 현재 내린 눈이 얼면서 빙판길과 도로 살얼음이 생긴 곳이 많습니다. 외출하실 땐 평소보다 일찍 나오셔서 교통안전과 보행자 안전에도 각별히 유의하셔야겠습니다. 매서운 추위는 오늘 낮부터 한풀 꺾이겠습니다. 제주시 아침 기온은 2도 선에서 출발했고요. 낮 기온은 8도로 어제보다 6도가량 높겠습니다. 지역별 기온도 보시면 현재 제주는 2도, 성산은 1도를 보이고 있고요. 낮 기온은 고산 8도, 서귀포는 11도로 평년과 비슷하겠습니다. 물결은 남쪽 바깥 먼바다에서 최고 3.5m까지 일겠고요. 그 밖의 해상은 최고 2.5m로 다소 높게 일겠습니다. 하늘길도 보시면 전국이 대체로 맑은 가운데 오늘 항공편은 순항할 것으로 예상됩니다. 내일 아침부터 수요일까지 곳곳에 비나 눈이 내리겠고요. 당분간 낮 기온이 10도 안팎까지 올라 큰 추위 걱정은 없겠습니다. 날씨였습니다.